నేను దూరం చూసినప్పుడు ఏందబ్బా మెరుస్తుంది పొలంలా అని గమనించి ఇక్కడికి వస్తే జొన్న చేను పొలం దగ్గరికి వచ్చినప్పుడు ఈ రైతు తన పొలంలో ఉన్న జొన్న చేనుకి పిట్టలు ఆశించి మొత్తం నష్టపడతాయనే ఉద్దేశంతో ఆ రైతు జొన్న కంకి ఇలా కవర్లు తొడగడం జరిగింది. జొన్న విత్తనాలు చూస్తే ఎంత చక్కగా ఉన్నాయి చూడండి. అక్కడక్కడ కొన్ని తిన్నాయని ఇక చూసి కనబడుతుందా, అక్కడక్కడ కొన్ని తిన్నాయి. తిన్నాక రైతు కొంచెం ముందు జాగ్రత్తగా తీసుకొని ఇట్లా కవర్లు పెట్టడం జరిగింది. నేను దూరం చూసినప్పుడు ఏందబ్బా మెరుస్తుంది పొలంలా అని గమనించి ఇక్కడికి వస్తే దాదాపుగా అన్ని కంకులకి ఇట్లా కవర్లు తొడిగి వాటి పక్షుల నుంచి వాటిని రక్షిస్తూ ఇంత చక్కటి ఐడియా చూడండి. ఇక్కడ కంకి వంగిపోయింది, మొత్తం పూర్తిగా గింజలుగా తయారైంది. కవర్ నల్ల కవర్, ఏ కవర్ ఉంటే ఆ కవర్ దాదాపుగా. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి. ఇలాంటి వ్యవసాయానికి సంబంధించిన సమాచారం కోసం అగ్రి ఇన్ఫో తెలుగు ఛానల్ను సబ్స్క్రైబ్ చేయండి. మీ విలువైన సలహాలను కామెంట్ రూపంలో మాకు తెలియజేయండి. థ్యాంక్ యూ.